హలో గైస్, అయితే మీకు ఇప్పుడు న్యూ ఈవెంట్స్ గురించి అయితే చెప్పబోతున్నాను. ఇప్పుడు మనకి పెట్స్ అయితే 40% ఆఫర్లోకి అయితే వచ్చాయి. అంటే మన డైమండ్స్ పెట్టుకుంటే వాటిలో మీకు గోల్డ్ రావచ్చు, పెట్ ఫుడ్ రావచ్చు, పెట్ ఎమోట్ రావచ్చు, ఏవైనా రావచ్చు, మనకు తెలియదు. మనకైతే ఇప్పుడు నెక్స్ట్ ఈవెంట్కి వచ్చరికి ఇంకేవో ఏ టోకన్స్ కలెక్ట్ చేసి మనకి బౌంటీ వస్తుంది, పారాషూట్ ఏవేవో వచ్చాయి మనకైతే తెలియదు, గన్ క్రియేట్స్ వచ్చాయి. ఇంకా నెక్స్ట్ చూద్దాం. నెక్స్ట్ ఈవెంట్కి వచ్చి ఇష్టం మొత్తం ఇష్టమే. రసం వస్తుంది బయటికి. నెక్స్ట్ ఈవెంట్కి వచ్చి మనకి క్యారెక్టర్స్, మనకి అల్వెరో చాలా క్యారెక్టర్స్, జోటా, CR7 చాలా క్యారెక్టర్స్ అయితే ఇచ్చారు. కపిలా చాలా గన్ ఇచ్చారు. 7 days 8 days అట్ట వచ్చి మనం లాగిన్స్ అవుతా ఉంటే మనకి ఇవన్నీ క్లెయిమ్ చేసుకోవచ్చు. మనమైతే ఇప్పుడు నెక్స్ట్కి వచ్చరికి సేమ్ అట్లాంటిది ఇంకోటి. ఇప్పుడైతే నేను క్లెయిమ్ అయితే చేయలేదు, ఎందుకంటే ఆ క్యారెక్టర్స్ నాకు అయితే ఉన్నాయి. ఇంకా నెక్స్ట్కి వచ్చరికి దిశ, వల్ఫ్రా, క్లూ చాలా క్యారెక్టర్స్ అయితే 3-4 క్యారెక్టర్స్, 4 గన్స్ అయితే ఉన్నాయి. ఒక జేకే కూడా ఉంది. ఇంకా మిగతా ఏదో వెపన్ రాయల్ ఏదో వాచర్ ఉంది ఒకటి. ఇంకా నెక్స్ట్కి వచ్చరికి మనం చూద్దాం. ఏం లేదు. ఇవే టోకన్స్ కలెక్ట్ చేసి అయితే మనం P90 అయితే తీసుకోవచ్చు గాయస్. ఈ టోకన్స్ మనం 25 అనుకుంటా అవి అవన్నీ మనం కలెక్ట్ చేస్తే మనం P90 లేకపోతే లెవెల్ ఇంక్రీజింగ్ కార్డు కొనుక్కోవచ్చు, లేకపోతే వెపన్ రాయల్, గోల్డ్ రాయల్ ఏవైనా తీసుకోవచ్చు. మనం 20 చేస్తే మనం P90 అయితే తీసుకోవచ్చు. 15 తీస్తే అదేదో డెవలప్ కార్డు, ఇంకేదో 5 తీస్తే వెపన్ రాయల్, 2 తీస్తే గోల్డ్ రాయల్. బాయ్ గాయస్, లవ్ యూ ఆల్.